พากันฝึกเด้อ โดยเฉพาะหมู่ภิกษุสงฆ์สามเณรเนี่ย มันมีเวลายิ่งกว่าคนธรรมดา บ่ได้ยุ่งกับการงาน การฝึกทรงฌาน เจริญฌาน ฝึกตัวนี้ มันมีเครื่องเล่นหลายอย่าง เพียงแต่ว่าบ่ทันได้บอกซื่อๆ เด้ เฮ็ดให้ในความคิดนึกของเฮานี่เกิดกำลังสามารถยกของก็ได้ เพื่อเฮาสังเกต คือจั่งนั้น พระองค์น้อยๆ เนี่ย พระองค์น้อยๆ ส่ำนี่ ถ้าผู้ใดมีกำลังจิตกำลังฌานกล้าๆ ทดลองตัวเองตั๊ว กำลังที่เฮาทรงไว้ เรียกว่าบ่ค่อยคิดออกไปทางอื่น เป็นผู้มีความรู้สึกอยู่เฉพาะตัวเอง เฮาพระไปตั้งไว้ปุ๊บ เอายกเบิ่งดู ยกขึ้นบ่จั่งซี้ เฮาก็ใช้กำลังจิต คือกำลังความคิดของเฮานี่กดไว้ ยกสองคน ยกสามคนก็บ่ขึ้นเด้ ท่อกำปั้น จักว่าล่ะ นี่แหละจั่งว่าให้พากันฟังธรรมเข้าใจซะก่อน ฟังว่าเฮาจะเฮ็ดเพื่อหยัง เฮาสิเฮ็ดเพื่อข่มกิเลส ฆ่าหรือละกิเลสก็ว่าไป หรือใช้เป็นสติปัฏฐานสี่ในการอยู่ในตัวเอง กายเวทนาจิตในตัวเอง แต่ว่าบาดเฮาสิเล่นแผลงๆ เฮาก็เล่นได้นะ ว่าที่เขาเป็นหยังคือว่า ยกหินหรือยกพระ ที่ว่า ถ้าอันนี้อธิษฐานเป็นจริงยกขึ้น อธิษฐานบ่เป็นจริงยกบ่ขึ้น แม่นพระผู้นั้นสิตายไปแล้วก็ซ่าง นั่นเขาเจ้าอธิษฐานจิตไว้ แต่ว่าคนที่ไปนั่นน่ะ ส่วนมากสิเฮ็ดไปตามกิเลสตัณหาเจ้าของ กับสิ่งใดที่มันไม่เป็นไปโดยสัมมาทิฏฐิ หรือเป็นไปด้วยความเบียดเบียนทำร้ายผู้อื่น ให้เสียชีวิตทรัพย์สิน มันสิบ่เป็น มันสิบ่ขึ้นเด้ นั่นแหละ ที่บอกวิธีให้ ที่บอกความลับให้ว่าเขาเจ้าเฮ็ดแบบนั้น แม่นพระผู้นั้นตายไปแล้วก็ซ่าง เขาเจ้าสิอธิษฐานไว้แบบนั้น ที่บอกว่าเฮาไปยกพระเสี่ยงทายจั่งซั้นจั่งซี้ จริงหรือบ่จริงก็อีกอย่างหนึ่ง เพียงแต่ว่ามันเป็นการทด เป็นกีฬาสมาธิ เป็นกีฬาฌาน เป็นของเล่นนะ แม้กระทั่งว่าเฮาสิเอาไว้แต่ใช้เฉพาะยามจำเป็นเท่านั้น ดัดเหล็กบักใหญ่คายก็ซ่าง งอลงได้ นั่นแหละ เฮาฝึกนี่ เฮาบ่ได้ฝึกเพื่อสิเกิดฤทธิ์เกิดเดชอิหยัง เฮาบ่ได้ฝึกเพื่อ เฮาฝึกเพื่ออยู่กับตัวเอง แล้วมันสิสร้างกำลังของมันเอง ในการประหารกิเลส ในการละกิเลสนะ คือจั่งให้หมู่เณรน้อยเขาฝึกเนี่ย หมู่เณรใหญ่หมู่นี่ก็จักฝึกบ่ฝึก เณรใหญ่เณรเฒ่าหมู่นี่ก็เลย เฮ็ดหินออกจากผ้า เอาผ้าห่อหิน เอาออกเอาเข้าได้ เนี่ย เณรน้อยเขาเฮ็ดได้อยู่ แต่ว่ามันติดอยู่หม่องหนึ่งที่เขาเสื่อมนั่น เพราะเขาจะเอาไปอ้างหลวงพ่อ เพิ่นดีใจ เพิ่นแล่นไปทั้งสองคนนั่นแหละ เณรน้อย นะโมกับวายุ เพิ่นไปแสดงฤทธิ์ให้เฮาเบิ่งว่าซั่น เฮ็ดบ่ได้ซ้ำ ต้องเข้าใจความหมาย นี่เด็กน้อยมันก็เป็นธรรมดา อ้าง เข้าใจบ่ นี่เป็นกิเลสเป็นตัณหาแล้ว เรียกว่าอ้าง หรือว่ายกมานะทิฏฐิ มันสิมีในหั่น ให้ฟังเป็นเคล็ดลับไว้ว่า ถ้าวางจิตเป็นกลางได้ สามารถทำได้เบิดทุกอย่าง ถ้าวางจิตเป็นกลาง หมายถึงว่าบ่อ้างบ่อวดหรือหยังก็แล้วแต่ ที่บ่เป็นไปโดยทางกิเลสตัณหาอุปาทานนั่นนะ ที่บ่เป็นไปทางยก แต่ถ้าทำเฉยๆ ทำเล่นๆ ทำบ่ได้หวังสิ่งใด บ่ได้หวังว่าผู้นี้สิย้อง บ่ได้หวังสิ่งนี้ หรือบ่ได้อวด ลักษณะนี้เฮ็ดได้เบิด บ่แม่นของน้อยเด้ที่เล่นๆ เฮ็ดๆ อยู่เดี๋ยวนี้ เพียงแต่ว่าให้ทุกคนวางจิตเป็นกลาง มันเป็น สามารถทำได้ ก้อนหินบักใหญ่ก็ยกได้เด้ ก้อนหินใหญ่ๆ นี่ คือเฮายกท่อให้เบิ่งนั่นแหละ ยกท่ออีหยัง สามคนสี่คนเล่นอ้อแอ้อยู่ ตาควรแหน่ ไผนี่ สมชายแหน่ แม่นบ่ ไผแหน่ โอ้ย สูมาเล่นอ้อแอ้ ก็สูกันกูศูนย์ซะพวกนี้เด้ ว่า เอาก็ยกจั่งซี้ไปวางจั่งซี้โลด แน่ ก็เฮ็ดให้เบิ่งจั่งซั้นแหละ นั่นแหละ ฝึกเอา บ่แม่นเฮ็ดเพื่ออวด บ่แม่นเฮ็ดเพื่ออ้าง บ่แม่นเฮ็ดเพื่อข่ม บ่ได้เฮ็ดเพื่อหยัง แต่ว่าเฮ็ดเฉยๆ วางจิตเป็นกลางได้ เฮ็ดได้ทุกอย่าง ตาจุ้ยก็มีบ่มื้อนั้น มันอยู่นี่นาที่เขาใส่ท่ออยู่นี่นี่ คูณบ่ นั่นแหล้ว จั่งซั้นแหล้ว ท่ออันเดียวสามคน โอ้ย พวกปัญญาอ่อนเอ้ย ว่าบ่ กูสิเฮ็ดให้เบิ่งว่า เฮาก็จับไปจั่งซี้โลด ง่ายบ่ล่ะบัด นั่นแหละ หลายๆ อย่างที่ฝึกนี่ เป็นเครื่องเล่นอยู่ในตัวเอง แม้กระทั่งการรักษาโรคภัยไข้เจ็บก็ได้ ถ้ากำลังไผบ่พอป่วย คนผู้นั้นสิป่วย เข้าใจบ่ คนผู้นั้นสิมีความว่ากำลังมันบ่ถึง กำลังฌานบ่ถึง มันบ่เต็ม พวกคนผู้นั้นสิป่วยโลด สมมุติว่าเฮาไปรักษาคนป่วยอีกผู้หนึ่งจั่งซี้ มันเกี่ยวกันกับเจ้ากรรมนายเวร มันเกี่ยวกันกับหลายๆ อย่างในความลึกลับนะ คนเพิ่นสิเป็นไข้ เป็นปวดหัว หรือเป็นป่วย หากบ่แม่นป่วยหนักๆ ดอก ป่วยพอส่ำหนึ่งนี่แหละ นั่นแหละ ฝึกจิตให้มันกล้า ให้มันตั้งมั่น บ่นั้นจะสิว่ากล้าก็เดี๋ยวสิไปทางฤทธิ์ทางเดช ให้มันตั้งมั่น ทำสมาธิให้มันตั้งมั่น ฝึกตั้งมั่นอยู่ในตัวเองนี่แหละ ตั้งมั่นอยู่ในลมหายใจมั่ง ตั้งมั่นอยู่ในอุณาโลมมั่ง ตั้งมั่นอยู่ในจิตของเจ้าของเองมั่ง คือสติกำกับจิตมั่งนะ มันสามารถทำได้ทุกอย่างก็แล้วกันนะ ยกตัวเองขึ้นไปก็ยังได้ แล้วจั่งว่าให้เขาอันนั้นก่อนนี่ก่อน เขาเฮ็ดหยังได้เขาสิแล่นมาอ้าง เข้าใจบ่ล่ะ นั่นเป็นธรรมดาเด็กน้อย เด็กใหญ่ก็พอคือกันนั่นล่ะ หมู่นี้ เณรน้อยกับเณรใหญ่ก็เลย แล้วจั่งว่าให้ฝึก เขาเฮ็ดหินออก เขาเอาอันไม้ หรือเอาเป็นไม้เป็นน้อยๆ ดอก บ่ใหญ่ดอก ส่ำนิ้วมือนี่ เขาเอาเข้าผ้าก็ได้ เขาเอาออกผ้าก็ได้ จักบ่ล่ะ เขาพันๆๆๆ กำเอาเข้าก็ได้ เอาออกก็ได้ บัดนี้ไปทดลองหิน ทดลองหินเอาเข้าก็ได้ เอาออกก็ได้เด้ นี่คือกำลังของสมถะ กำลังของสมาธิ สามารถตั้งจิตทำได้นะ บัดนี้มันติดตรงหนึ่ง เขาเฮ็ดบ่ได้แล้ว เพราะหยัง เขาอ้าง จั่งว่าให้ไปฝึกใหม่ ฝึกไปเล่นอยู่ผู้เดียว เฮ็ดเบิ่งผู้เดียว มันสิมีแนวแปลกประหลาดหลายอย่างอยู่ดอก มันเป็นเครื่องเล่น มันเป็นเครื่องอยู่ เป็นวิหารธรรม เป็นอันใดอันหนึ่งที่เฮ็ดให้เฮาอยู่สบาย ที่เฮาบ่ได้ไปกังวลคิดถึงคนนั้นคนนี้ อยากได้นั่นอยากเป็นนี่ นั่นนั่นนี่นี่ แล้วมันเป็นการสั่งสมบุญ คือความสงบจิต คือความคิดของเฮาสิบ่ออกไปนอกกายเฮาเอง เกิดความตั้งมั่นอยู่ในลมหายใจมั่น นี่เป็นสมาธิ เห็นบ่ล่ะ เพ่งอยู่ในฌาน ฌานมันแปลว่าเพ่งซื่อๆ เด้ ชื่อของมันซื่อๆ เด้ สมาธิหรือฌานหรืออิหยังก็แล้วแต่ ใช้ความรู้สึกนี่อยู่กับลมหายใจเข้าออกมั่ง ใช้ความรู้สึกอยู่กับอาการปีตินิ่มนวลของตัวเองมั่ง นี่เฮ็ดอยู่แค่นี้ มันได้เป็นของมันเองดอก เฮาคิดนึกอยากได้หยังมันหังได้ดอก แนวจั่งซั้น โดยไม่เป็นการเบียดเบียนเด้ คำว่าอยากได้หยังหันหังได้นี่ บ่ได้แม่นว่าอยากได้โดยการไปโลภเอาลักเบียดเบียนเอาเด้ ได้มาโดยความสมัครใจหรือเต็มใจ หรือคนผู้นั้นมีความสมัครใจนั่นแหละ มันได้มาแบบใด ถ้าเฮาเป็นคนทรงฌานตลอด บุญเกิดตลอด เทพเทวดาอินทร์พรหมทั้งหลาย ได้บุญกับเฮาตลอด แม้เจ้ากรรมนายเวรทั้งหลาย ก็ได้บุญนำเฮาตลอด ก็มีการอโหสิซึ่งกันและกันมั่ง แล้วเทวดาหรือญาติๆ ของเฮาเอง บ่ว่าสิเป็นพวกสัมภเวสี พวกเปรต พวกสัตว์นรก หยังก็แล้วแต่เถอะ ที่มันมีโอกาสได้ขึ้นมาโมทนาจั่งซี้ โมทนาไปแล้วเกิดกำลังแล้วกลับคืนมาซอยเฮาเอง อย่างเช่นว่า เฮาอยากได้สิ่งใดสิ่งหนึ่ง แต่เฮาคิดเล่นๆ รู้จักบ่ล่ะ บ่ได้คิดไปจดจ่อกับไผเด้ คิดๆ นึกๆ ไปจั่งซี้ เอ้ย ถ้ากูได้หม่องนี้คือสิดีเนาะ แล้วก็ลืมไปเลยเด้บาดนี้ มันหังเป็นเด้ นะฮะ มันเป็นเพราะว่าหยัง พวกเขามีกำลังใหญ่ พวกเขามีกำลังใหญ่ หมายถึงเทวดาอีก พวกหมู่เทวดา พวกพรหมทั้งหลายจั่งซี้ เขาก็สิไปสะกิดญาติของเขา ให้มาทำบุญ ทำบุญแล้วผู้นี้สิอุทิศเด้เนี่ย มันก็ได้สองต่อ คนก็ได้ ผีก็ได้จั่งซี้นะ นี่บอกความลับให้ หังบ่ลับดอกว่า คือว่าคนมันบ่ค่อยรู้ แล้วก็บ่ค่อยเว้านำนะ มันบ่เห็น มันก็เลยบ่กล้าเอามาเว้า อันนี้เฮาเว้าทั้งๆ ที่มันฮู้ มันเห็น มันเป็นเอาเองเด้ เลยว่าทุกคนน่ะ นี่ก็เป็นการฝึกจิตคือกัน ฝึกให้จิตตั้งมั่น ฝึกให้ความคิดของเฮาบ่ไปหาผู้อื่น ฝึกเล่นอยู่แต่เฮานี่แหละ บัดสิเป็นมันต้องเป็นดอก คือเว้าลอยๆ ไป โอ้ กูบ่ทันได้ได้แต่เพชรจั่งซี้ มันหังได้เพชรโลดจั่งซี้นะ ยกตัวอย่างให้ทุกคนเห็นนำอยู่เดี๋ยวนี้แหละ เขาคือติกูดีแท้ จับเงินและทองเป็นอาบัติ เงินกูก็ได้ ทองกูได้ กูว่าทันได้ได้แต่เพชรเนี่ยนะ เว้าไปซื่อๆ เลยได้บักหลายเพชรก็เลย จั่งซี้แหล้ว เว้าไปซื่อๆ เว้าบ่ได้อยากได้เด้ เข้าใจบ่นี่ ยังแต่เพชรดอกกูบ่อยากได้นะ อันกูว่าทันได้ได้นะ เสือกได้อีหลีนะ นี่คืออำนาจจิต อำนาจสมาธิ หรืออำนาจแห่งบุญนั่นแหละ บุญญาฤทธิ์ก็ว่าได้ แล้วแต่สิว่าไป เดี๋ยวจั่งว่าให้หมู่ภิกษุเณรหมู่นี่ล่ะ เณรน้อยเณรใหญ่หมู่นี่ฝึกเอา ฝึกเล่นอยู่เจ้าของนั่นแหละ เล่นไปเล่นมา หมายถึงเล่นไปเล่นมานี่คือเล่นอยู่กับลมหายใจมั่ง เล่นอยู่กับอุณาโลมมั่ง ในตัวเองมั่ง มันลืมกิเลสไปเลย รู้จักบ่ ละกับลืมคือสิ่งเดียวกัน มันลืมไปเลยบัดนี้ มันบ่ได้ยากได้แค่คิดนึกอยากกินอันอิหยังจักอย่าง ว่ากูกินขาไก่จั่งซี้ มันก็ได้กินโลดเด้ มันเป็นอีหลีเด้นั่นน่ะ อยากกินยำตีนไก่เด้จั่งซี้ มีแต่ตีนไก่มาอากลาก บ่ ที่จริงบ่แม่นคิดว่าอยากกินดอก เห็นอันหมู่พระหมู่นี่นะ เขาพนมมือจั่งซี้นะ เบิ่งเด้อนี่ พนมมือแบบนี้ โอ้ย มันก็มาเฮ็ดคือตีนไก่แท้ กูจะเอาไปยำกินซะบ่หั่นนะ ยามเช้ามาสี่ถาดตีนไก่ นี่เว้าลอยๆ ไปซื่อๆ เด้อ เว้าใส่หมู่เขาพนมมือบ่งามนะ เฮ็ดหยังเฮ็ดคือตีนไก่นี่นะ ตีนไก่ขี้ทูด หมู่นี้ละ แม่นเบิดนั่นแหละ นั่นแหละ แต่เสกอยู่ เอ้า มันเฮ็ดหยังจั่งซั้น คือตีนไก่แท้ กูจะเอาไปยำกินซะบ่หั่นนะ ยามมื้อเช้ามายำตีนไก่สี่ถาด แม่งบัดนี้ เลยบอกพวกเขาเฮ็ดนั่น นั่นเห็นบ่ กินซะตีนไก่ หยังคือเจ้าของเฮ็ดไปเสะอยู่หั่นดอก หัวแล้ว เพิ่นพากันหัวแล้ว มื้อใหม่มาเพิ่นก็นั่นล่ะบาดนี้ นิ่งดีปานหยังก็ได้ ยังหลวงตาสีนั่นแหละ คันเดียวลืม ถืกฮ้ายอยู่เรื่อย ถืกฮ้ายอยู่เรื่อย ก็เอาละบาดนี้ ก็ตั้งใจเพื่อเอาไปยำซะบ่วะ แล้วฝึกเล่นในตัวเอง มันเป็นการข่มกิเลสในตัวเอง ข่ม สิเอิ้นว่าทรงฌาน เจริญฌาน เจริญสมาธิ เจริญสติปัฏฐานสี่ กายเวทนาจิตก็อยู่ในหั่น เนี่ย สติปัฏฐานสี่ก็อยู่ในหั่น โพชฌงค์เจ็ดก็อยู่ในหั่น เฮ็ดเล่นไปเล่นมา ไปมามันบรรลุบ่รู้โตเด้ จักว่าล่ะ นั่นแหละ รักษาโรคก็ได้ หลายๆ อย่างที่ลึกลับยิ่งไปกว่านั้นอีกนะ ถอดกายทิพย์ออกไปก็ได้ เพื่อสิไปซ่อยเหลือคนจั่งซี้ ได้ทั้งเบิดนะ อันแต่ซุมื้อนี่มันหายากแล้ว ผู้เพิ่นเฮ็ด พระโบราณแต่กี้มีอยู่ เขาเจ้าเฮ็ดอยู่ พระโบราณคืออีพ่อใหญ่บัว อีพ่อใหญ่หลวงตาบัวเฮานี่แหละ ไปซั่น ไปซุกดาวหางฮัลเลย์มั่ง ไปเอาทิดอึ่งไปขึ้นจากนรกมั่ง โอ้ หลายโพดดอก เพิ่นสิเว้านั่นน่ะ เยอะแยะ เฮาอยู่ในเหตุการณ์นั้น พระอินทร์มาขอแข้ว เฮาก็อยู่ในเหตุการณ์ เฮาก็เห็นคือกันนะ ไผสิมาเถียง มาเถียง กูเห็น เฮาก็อยู่ในเหตุการณ์นั้นซะด้วยซ้ำไป ปลุกผู้นั้นปลุกผู้นี้มาเบิ่งซ้ำนะ เบิ่งแน่ เล่าอุดรูดลงมา เห็นตาเปล่าๆ นี่ซ้ำเด้ หลายอย่างที่ แล้วแต่มันสิคิดได้ ถ้ามันผุดขึ้นมาก็เว้า ถ้ามันบ่ผุดก็บ่เว้าหั้นนะ แล้วแต่มันสิเว้า เพราะว่าเว้าบ่มีจุดหมายว่าสิเพื่อหยัง เว้าให้ฟังซื่อๆ เด้นี่ แล้วจั่งว่าฝึก ก้อนหินใหญ่ๆ ก็สามารถยกได้ ก้อนหินน้อยๆ ก็บ่ให้คนยกขึ้นก็ได้ เข้าใจบ่ล่ะ ก้อนหินน้อยๆ ส่ำกำปั้นนี่ เอายกสองคนพุ้น เอาสูยกขึ้น เอาตะเลียงยกก็ได้ นี่คือกำลังของเขา เห็นบ่ กำลังในการทรงฌาน และกำลังในการอธิษฐาน อธิษฐานจิต เอิ้นว่ามโนมยิทธิ ฤทธิ์ทางใจ เข้าใจบ่ ฤทธิ์ทางใจเป็นแบบนี้เด้อ แค่นึกๆ บ่ให้ขึ้น บ่ขึ้น แบก 10 คน บ่ขึ้น เท่าใดคน บ่ขึ้น นั่นแหละ เรียกว่าผู้สำเร็จทางใจ และทุกอย่างรวมอยู่ในอานาปานสติแล้ว ทุกอย่างมารวมอยู่ในนี่ เฮาเฮ็ดเล่นๆ ของเฮาไป บาดมันสิเป็นมันเป็นดอก แต่ว่าบ่แม่นตั้งใจเฮ็ดเพื่อให้มันเป็นเด้ บ่แม่นตั้งใจเฮ็ดเพื่อกิเลสเด้นั่นน่ะ จักบ่ล่ะ บ่แม่นตั้งใจว่ากูสิเฮ็ดไปอ้างผู้นี้ หรือไม่ กูอยากเป็นเด้ กูอยากเฮ็ดเล่นๆ เฮ็ดไปเถอะ เฮ็ดไปทั่วไปนั่นแหละ เฮ็ดเล่น จักเฮ็ดเล่นบ่ มันบ่มีเวียก เฮ็ดคนบ่มีเวียก จักบ่ล่ะ บ่มีเวียกหยังแล้ว ทั้งบ้านทั้งเมืองนั่นน่ะ เบิ่งในลมหายใจ จับจุดอุณาโลม บิณฑบาตก็จับจุดอุณาโลมมั่ง เดี๋ยวมันเข้าสองเข้าสาม เข้าสองเข้าสาม มันก็เป็นของมันดอก เวลานึกๆ สิ่งใดสิ่งหนึ่ง มันยังเป็นดอกนา แต่ว่าเป็นไปโดยสัมมาทิฏฐิเด้ มันยังเป็น หมายถึงว่า อย่างว่านั่นแหละ บางทีเฮาเว้าบ่ได้จักสัมมาหรือมิจฉา คือเว้าว่าอัน มันคือว่ากูดีแท้ จับเงินและทอง มึงไปหาตั้งแต่อันติกูแท้ กูอยากได้ยังแต่เพชรจั่งซี้นะ มันก็ได้อีหลี ก็จั่งซั้นแหล้ว เว้าเล่นเด้นั่นน่ะ บ่ได้เว้าอีหลีเด้นั่น รู้จักบ่ รู้จักอีหลีบ่ รู้จักจริงๆ จังๆ บ่ เว้าซื่อๆ นั่นแหละ เป็นจั่งซั้น มันก็ได้ของมันจั่งซั้นเลยล่ะ โอ้ย เฮ็ดจั่งใดสิได้หม่องหั่นน้อ มันก็ได้เด้ล่ะ เนี่ย กำลังมันใหญ่ จักว่าล่ะ นั่นแหละ หลายอย่างที่พวกเฮา แม่นเว้าไปบ่ทันได้มีพยานเป็นไปนำเฮาได้ มันก็เว้าไปพอส่ำนั้น แต่ว่าเว้าให้เกิดกิเลสซะก่อน อันนี้ พากันฝึก พากันเฮ็ดเล่นอยู่กับตัวเอง เดินจงกรมจับจุดอุณาโลม นั่งก็อยู่ในอุณาโลม นั่งอยู่ในลมหายใจ ย่างไปย่างมาก็ซ่าง นิ่มๆ น่องๆ เฮ็ดเล่นอยู่เจ้าของแหม อยู่เฉพาะในกายอยู่นะ เอาลม เอาเวทนาเจ้าของเอง อยู่เฉพาะในตัวเองนะ กายเวทนาจิตของเจ้าของเอง อยู่แต่กับมันล่ะ เล่นไปอยู่หั่นแหละ มันสิเป็นของมันเอาเองดอก นั่นแหละ มันมีหลายอย่างอยู่ รักษาโรค รักษาคนป่วย หรือนึกอย่างใดอย่างหนึ่งให้มันเป็นไปจั่งซี้ พอสงเคราะห์ได้ เฮาก็สงเคราะห์ ถ้าสงเคราะห์ดูแลมันหยาบ เฮาก็บ่ซ่อยเด้ ไปจั่งซั้น นี่แหละ มันมีอยู่จั่งซั้นแหละ ถ้ากำลังบ่พอ ก็ป่วยเด้ มันธรรมดาเด้ เจ็บไข้ได้ป่วยไป เป็นวินหัว เป็นอยากฮาก เป็นเจ็บคิง จั่งซี้ นั่นแหละ แต่เฮาบ่ซ่อยไผดอกส่วนมาก เพราะมันบ่ซ่อยตัวเอง เฮาก็เลยซื่อๆ เพราะมันตายโลดนะ นั่นแหละ ฝึกเล่นอยู่ในตัวเอง เพื่อการทรงฌาน การเจริญฌาน ก็คือการเจริญสติปัฏฐานสี่ มันก็อยู่ในอานาปานสติ มันก็อยู่ในโพชฌงค์เจ็ดคือเก่า มันสิไปไสนี่ เฮาเฮ็ดเล่นเด้นี่ หมู่เณรน้อยเขาเฮ็ดกระดาษออกจากผ้า เริ่มต้นแรกเฮาฝึกอ่อนๆ ให้ เห็นบ่ อธิษฐานภพภูมิมั่ง ออกหรือบ่ออก เล่นดูหลาย แล้วก็ลองเอาอันอื่นมาเฮ็ดมั่ง เอาหิน เอาตะปูออกจากผ้า เอาเข้าผ้า เอาออกผ้ามั่ง แล้วก็ลองเอาใหญ่ขึ้น ใหญ่ขึ้น เป็นก้อนหินใหญ่ขึ้นตั๊ว เฮ็ดใหญ่ขึ้น เอาเข้าเอาออกมั่ง บัดนี้ถ้ากำลังมันลองพอมีเบิ่งแหน่ ก็ลองให้เขายกก้อนหินน้อยๆ เท่ากำปั้นนี่ เอาขึ้นบ่จั่งซี้ เอาให้มันบันดืน เนี่ยแหละก็เอิ้นว่ากำลังอธิษฐานจิต กำลังของการอธิษฐานหรือการมโนมยิทธิ สำเร็จทางใจ สำเร็จด้วยการนึก ต้องมีกำลังแห่งฌาน จักว่า ยิ่งเข้าได้ก็ดี ยิ่งเข้าได้ก็ดี เข้าแล้วก็มาทรง เข้าแล้วก็มาทรงนี่ เพิ่มกำลังมันเด้ ธรรมดาวะ แล้วจั่งว่าเฮ็ด แต่ว่าเฮาเฮ็ดนี่คือเฮ็ดเล่นๆ จักว่าล่ะ บ่ได้เฮ็ดแบบเป็นความอยากได้นะ เฮ็ดไปเป็นเครื่องข่มกิเลสเจ้าของเอง เป็นเครื่องข่มตัณหา เป็นเครื่องข่มอุปาทาน เป็นเครื่องอยู่โดยกายเวทนาจิตตัวเอง อยู่กับลมหายใจเข้าออกมั่ง อยู่กับอุณาโลมปีติมั่ง อยู่กับการเฝ้าสังเกตจิต ความคิดมันไปพุ้นไปพี้ ดึงมันขึ้นมาลมมั่ง ดึงมันขึ้นมาอยู่ในความรู้สึกมั่ง มันก็อยู่ในอนิจจังทุกขังอนัตตา มันก็เห็นอยู่ในหั่นแหละ กายเวทนาจิตธรรมมันก็อยู่ในหั่น ล้วนแล้วแต่อยู่ในหลักของสติปัฏฐานสี่ อานาปานสติ หรือโพชฌงค์เจ็ด มันมีแต่สิแนวสิบรรลุอย่างเดียว เฮาเฮ็ดเพื่อสิ่งนี้ต่างหาก อันนั้นเป็นของแถมดอก หลายอย่างก็ดอก คือจั่งเกิดอันตรายขึ้นจั่งซี้ปุ๊บ เฮาคิดนึกลัดปึ๊กไว้ หยุดปึ้ง หรือว่ากระเด็นไปเลยก็มีเด้ ถ้าเกิดว่าอันใดหนึ่งเกิดขึ้นมาจั่งซี้ นี่คือถ้ามันมีกำลังมากแล้ว สมมุติว่าอันง่าไม้บักใหญ่ตกลงมาพอดี นึกให้มันไปทางใดมันไปเด้ นึกให้มันไป มันสิบ่ถืกเฮาเอง จักกะละ แม้กระทั่งรถแล่นมาจั่งซี้ปุ๊บ เข้าในเหตุการณ์ฉุกเฉินปุ๊บ เฮาขวางปุ๊บ จนฟ้งขึ้นเลยก็ยังได้เด้ นั่นแหละ มันธรรมดาเด้ แต่ต้องมีกำลังพอเด้ ถ้ากำลังบ่พอ ก็พอ เจ้าของก็พอถลอกเปิกๆ นิดหน่อย เป็นอยู่แต่ว่านิดหน่อย แล้วแต่ความกระทบกระทั่งแรง สำหรับคนที่สิถึงขั้นว่า เมื่อมันถึงขั้นเสียชีวิตจั่งซี้ ก็บ่เสียชีวิต แค่ถลอกเปิกๆ นิดหน่อย หรือเสียทรัพย์สิน ถ้าสิเสียทรัพย์สินจั่งซี้ก็บ่ นิดหน่อย หรือว่าบ่เป็นหยังเลยก็ได้ นั่นแหละ จั่งว่าผลของการทรงฌาน เจริญฌาน เจริญสติปัฏฐานสี่ มันมีมากเด้อ สิบอกให้ มันรวมอยู่ในหั่นเบิดแล้ว เหตุแห่งการเจริญโภคทรัพย์จั่งซี้ ความเป็นมา เป็นคนหาเงินก็ง่าย เว้าง่ายๆ ผู้ใดเจริญอานาปานสตินี่ หาเงินก็ง่าย ใจก็เย็น เจ้ากรรมนายเวรก็อโหสิกรรม เทวดาทั้งหลายก็เข้ามาเป็นมิตร แม้มนุษย์ มนุษย์และอมนุษย์จั่งซี้ ก็อยากอยู่ใกล้เฮาเด้ หมานี่เฮา ถ้าสิเว้าว่าง่ายๆ ว่าเฮาบ่มักหมาอยู่แล้ว แต่ว่ามันเป็นหยังจึงมาลังมาอยู่นำกูคักแท้ เนาะ เดี๋ยวจุดละเป็นสิบเป็นสิบโลดแหม จักหมาจักกา หลายๆ อย่างนั่นแหละ มาไหลเข้ามา แน่ มันเป็นจั่งซั้น ผีทั้งหลาย พวกผีสัมภเวสีแหม มาแน่นแออัดยัดเยียดกันอยู่นี่ ก็โตใดบ่ดีก็ให้หัวหน้าผีจัดการ มันบ่ดีเอามันไปสั่งสอน มันหลาบมันจือจั่งซี้ก็มี นั่นแหละฝึก มันบ่มีอิหยังสิเกินเฮาฝึกเอาเอง ฝึกนี่บ่แม่นของยากของลำบากหยังเด้ ฝึกนี่ ว่าแต่ทรงจับจุดอุณาโลมเป็นแล้ว อยู่ในฮูดังมั่ง อยู่ในกลางหน้าผากมั่ง อยู่ในปกติแห่งปัจจุบันนขณะ ย่างไปย่างมา ทำการทำงาน รดน้ำต้นไม้ เฮาย่างอ้อมวัดอยู่นี่ เฮาก็บ่ได้ย่างแบบส่งความคิดไปทางใดเด้ บ่ได้ไปคิดถึงไผเด้ ย่างอยู่หม่องหั้นหม่องนี้ก็เลย ย่าง เฮาสิเป็นเฮ็ดย่างเร็วก็ได้ เฮาสิเฮ็ดย่างช้าก็ได้ เฮ็ดได้เบิดนั่นแหละ ขอให้สั่งสมกำลังเถอะ เอารถแล่นบ่ทันก็ได้ เอา บ่ได้ว่าเด้ ว่าบ่มีผู้พิสูจน์ให้เฮาอยู่นี่ เฮามีพยานอยู่เด้ นั่นแหล้ว ผู้หนึ่งแล่นเอา ผู้หนึ่งก็ย่างธรรมดานี่ก็มี นั่นแหละ เฮ็ดให้เบิ่ง ให้เร้าใจ ให้ดึงดูด ให้เกิดความศรัทธาในตัวเอง ที่เฮ็ดนั่นน่ะ จั่งซั้น เฮ็ดเป็นสองคน สามคน สี่คน ห้าคนก็เฮ็ดได้ แม่นบ่ล่ะ เคยเห็นอยู่บ่ล่ะ สายไหลยาลมมา โอ้ พุ้นเนาะ อยู่นำยาลมอยู่พี้ก็ได้ ผู้หนึ่งอยู่พุ้นก็ได้ อยู่ทางหน้าพุ้น อยู่ศาลาธรรมสังเวชก็ได้ อยู่อันนี้ก็ได้ อยู่ห้องครัวก็ได้ ไปอยู่สวนพุ้นก็ได้ เป็นสี่เป็นห้าพุ้นตั๊ว เฮ็ดให้เบิ่ง จักบ่ล่ะ บัดนี้ก็เอามาเถียงกันตั๊วบัดนี้ ยายจ่อยก็เถียง บ่าอยู่นำกูนี่ ยายลมก็เถียง นี่อยู่นำข่อยนี่ ตาเขียวก็ว่าเว้าอยู่นำกูนี่ นี่อยู่นี่ สูบยาอยู่นำกู นี่ ผู้หนึ่งก็ว่าพุ้น รดน้ำต้นไม้อยู่พุ้นนี่ นั่นแหละ มันสามารถเฮ็ดได้ เข้าใจบ่ล่ะ ทั้งเฮ็ดเล่นๆ เด้ บ่ได้เฮ็ดเอาหยังเด้ แล้วมันมีอิหยังมากมายกว่านั้น รวมอยู่ในอานาปานสติเด้อ รวมอยู่ในลมหายใจเข้าออก รวมอยู่ในนี่ ถ้ากำลังมันมีมาก มันพอแล้ว มันทำได้ทุกอย่างนั่นแหละ นะ เฮาต้องการฟังเสียงอันเป็นทิพย์ ไกลเพียงใดก็ได้ ใกล้ก็ได้ ไกลก็ได้ บ่มีหยังปิดบังเฮาได้ แต่ว่าเฮาปิดผู้อื่นได้ เข้าใจบ่ล่ะ ถ้ามันมีกำลังมากแล้ว เฮาปิดผู้อื่นก็ได้ กูบ่ให้มึงรู้ก็ได้ กูให้มึงรู้ก็ได้ กูเฮ็ดให้มึงเบิ่งก็ได้ แต่มึงสิกุมรู้กู มึงรู้กูบ่ได้ นี่ ได้เบิด เข้าใจบ่ล่ะ แหละ มันมีอยู่ในพุทธศาสนานี่แหละ อิหยังๆ ก็ดี อย่าฝึกเอา เป็นการข่มกิเลสของเจ้าของอยู่แล้ว ข่มภพข่มชาติเด้ ผู้ใดอยู่ในลมหายใจได้ก็ดี ภพเกิดบ่ได้เด้ เพราะว่ามันบ่คิดหาผู้นั้นผู้นี้ เฮ็ดได้ทั้งนั้น สิเบิ่งตับเบิ่งปอดผู้ใดมันก็เบิ่งได้เบิดนั่นล่ะ สาสิเบิ่งซื่อๆ อันแล้ว หลายอย่างเด้อ เป็นจั่งซั้น เพียงแต่ว่าจักสิเบิ่งไปหยังนั่นล่ะบาดนี้ เลยอยู่ซื่อๆ เบิ่งเจ้าของดีกว่า เนาะ เบิ่งฮูดังเจ้าของ เบิ่งลม เบิ่งความว่าง ถ้าเบิ่งความว่าง อยู่กับความว่าง โอ้ย สบาย สบาย บ่ไปเดือดร้อนกับไผ รอถ้าตายอย่างเดียว นั่นแหละ ฝึก ผู้ใดก็ดี ฝึกอยู่ในลมหายใจนี่ ฝึกอยู่ในอุณาโลม อาการปีตินี่ เฝ้าสังเกตความคิด อย่าให้มันไปทางใหม่ แต่มันไปปุ๊บ ดึงกลับมาฮูดัง ดึงกลับมาลมนี่ อยู่ที่นี่ มันต้องเห็นดอก คำว่าธรรม กาย เวทนา จิต ธรรม ธรรมคือหยัง ธรรมคือสิ่งทั้งหลายทั้งปวงที่มัน เฮากระทบสัมผัส เฮารู้สึก เฮารู้ เฮาเห็น เฮานั่นอันนี้ มันมีแต่ของบ่เที่ยงแท้แน่นอนทั้งเบิดนั่นแหละ เนี่ย มันก็ไปลงเท่านั้นตั๊ว มันก็ละออกทั้งเบิดตั๊ว ละนี่บ่ได้ละดอก มันลืมแหละ บ่แม่นตัดแบบนั้น ละแบบนี้ดอก แค่บ่คิดนั่น ละล่ะ จักว่าล่ะ พอ